머리로 갖다 몇 시간마다 완주하신 거예요? 매일 몇 시에 뜁니까? 보통 이제 5시에 뛰는데 스케줄에 저도 열심히 하겠습니다. 네. 어떻게 될 뭐 러닝에 관련된 모든 것들을 또 모집을 해요. 또 이제 근육이 소세지 오랜만이다. 맞죠? 해보자. 띄워. 필요만 띄우고 뭐. 뭐라고? 그럼 잡고. 헐. 하나 더 먹어. 갈까? 조금 많지만 편집 안 한다. 비가 자꾸 올랑말랑 하고 있어요. 달팽아, 진짜 오랜만에 봐. 어머머머머. 엄청 이상한데? 소리까지 내려가. 지금 겁나. 지렁이? 겁나 길게. 다 지뢰 같아, 나까지. 아니, 비가 꽤 있는 것 같아. 나무들 갔다 와. 그 정도. 그렇구나.
크게. 운옥 들어가야겠다. 콧물 나. 내가 콧물. 7초 1km를 완료했습니다. 평균 속도입니다. 킬로미터당 8.7초. 오 k 로 완료. 5km. 사람이 없어.